แล้วบาด มาหาแม่ สายเลาะ สายเลาะ แม่บ่เมือแล้วก็อยู่ เออ แม่ก็พออยู่พุ้นละบาดนี่ แล้วเวียกเบิดพุ้นแล้ว มื้อนี้คิดฮอดแม่สุกบ่ แม่สุก บ่ล่ะ แล้วยังซักเครื่อง ยันเมือบ่มื้อนี้ เฮ็ดตอนแลงติ เออ ยันตอนแลงพุ้น ยันแม่น เรายังซักเครื่องบ่สางให้เราอยู่ เจ้า ข้อยว่าแล้ว เจ้าบ่อยู่เฮือนแค่บ่สางมา แม่นบ่ ติดแล้วว่าพี่น้องเอ้ย แบบสายฟ้านี่เป็นเด็กที่ว่าขาดความอบอุ่นหั้นนะพ่อพี่น้อง เพราะว่าได้อยู่กับพ่อสร้างแม่สร้างก็คือแบบพ่อแม่แท้ๆ นี่แหละ เพราะว่านอนนำกันอยู่นำกันหั้นนะ คือเลยว่าไปไสก็อยากไปนำ ถ้าว่าเพิ่นบ่อยู่มื้อหนึ่งก็อยู่บ่ม่วนแล้วเนาะหำเนาะ แม่นบ่ แม่นบ่ ติดแล้ว ก็บ่ติเพิ่นพ่อพี่น้องเอ้ย ตามเด็กน้อยหั้นแหละ เพราะว่าหยัง สายฟ้านี่แบบ พวกเพิ่นก็เบิ่งแบบคือลูกนี่แหละ หาข้าวหาน้ำให้กินเนาะสายฟ้าเนาะ สบายดีหรือว่าสวัสดีเด้อพ่อพี่น้องเด้อ สบายดีตอนเช้าพ่อพี่น้องเอ้ย พอดีว่าบ่าวบี้กำลังว่าสิเดินทางขึ้นไปหาทางน้องสายฟ้ามื้อนี้กะบังเอิญเนาะ แนมเข้ามากะพอดีว่าเห็นเพิ่นมาที่เฮือนพ่อสร้างอีกแล้วพ่อพี่น้องเอ้ย กำลังว่าสิขึ้นไปหาทางน้องเพิ่นนั่นแหละ ก็พอดีบ่าวบี้ก็กำลังเดินทางมาฮอดเฮือนพ่อสร้างตอนนี้ ก็แนมเข้ามาเบิ่งเฮือนพ่อสร้างแหละ ก็เห็นเพิ่นกำลังเฮ็ดหยังอยู่เด้นะเนาะ มาแต่ มามื้อนี้บ่ หรือว่ามาแต่วานนี้เนาะ เดี๋ยวสิเข้าไปหาน้องเพิ่นก่อนพ่อพี่น้องเอ้ย พอดีเด้ บ่าวบี้ก็กำลังว่าเดินทางมาเนาะ เด้ สองพ่อลูกเพิ่นเฮ็ดหยังอยู่เด้นะเนาะพวกเพิ่น บ่าวบี้บ่ฮู้ว่าเพิ่นมามื้อนี้บ่ หรือว่ามาแต่วานนี้เนาะ สิเข้าไปหาทางน้องเพิ่นก่อน โอ้ยเนาะ เอ้ย สายเลาะอีกแล้วนี่ สบายดีนะพ่อเด้อ เอาแนวไหนอันนี้ เฮ้ย มาคืนนี้แล้ว มานำแม่เมือ โอ้ มาคืนนี้บ่ มาแม่ก็ยังคาเวียกบ่เมือ โดย เครื่องอยู่ ฮะ ให้แต่เครื่องอยู่ สิออกเมือเฮ็ดเวียกก่อนนะ เออ บังผมก่อน โอเค อย่าเพิ่งยาว พากันมาแต่วานนี้บ่พ่อ คืนนี้นะ มาคืนนี้ เออ ขี่รถจักรมานำกันเบิดสามคนบ่ บ่ สองคน เจ้าเลยมาก่อน แม่มาก่อน 2 มื้อเลยเด้ แม่มาก่อน มาพากันมาบัดนี้ มานำมึงแม่เพิ่น มานำอีกแล้วบาด มาหาแม่ สายเลาะ สายเลาะ แม่บ่เมือแล้วก็อยู่ เออ แม่ก็พออยู่พุ้นละบาดนี่ แล้วเวียกเบิดพุ้นแล้ว มื้อนี้บ่กลับบ่ เดี๋ยวนี้แหละ เออ กำลังออก เมื่อกี้เฮามาแต่ผู้ มาแต่ไสนะ มาแต่ไปหาพ่อเฒ่า โอ้ ไปหาพ่อเฒ่าบ่ คันเฮา เมื่อกี้คันจะ เมื่อกี้เฮายังนั่งหลิ้นนะ ใช้ปลาไว้นะ ใช้ปลา ปลาอยู่บ่รถ ไปหาปลาบ่ ลงแต่เช้า โดย 5 โมง เฮาให้แล้วแม่เฒ่าปลานะ แล้วคนละโตสองโตคนละโต โอ้ย สายฟ้าแนวใดเด้เนาะพ่อเนาะ เออ ติดแฮงแล้วพ่อพี่น้องเอ้ย ยากใจอยู่ แม่น แบบนี้ บังงมนี่กว่าเจ้าก็ย่างไปเรื่อยๆ ไปนั่งลมกันอยู่ฮ่มปะ เฮือนพ่อสร้างพ่อพี่น้องเอ้ย อยู่นากาจักมื้อ ประมาณจักมื้อพ่อ เจ้าได้ลงมา เออ ก็คันเอาเฮ็ดต่อเนื่องก็บ่โดนดอก โดย ว่าแล้วผู้เดียว มันยังเหลือยังแน่สะพออยู่นะ มียังจะเก็บสีนะติ เงินกะโลเด้ โอ้ งานเพิ่มบ่ โอ้ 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 เก็บสีนี่น่าจะแล้วมื้อนี้ทางนอก โดย แต่ทางใน แล้วก็กะโลห้องน้ำต่อเนาะบัดนี้ก็เนาะ แม่น เออ บวกเดียว แต่ว่าเบิ่งหลายทิศนะ ทิศหนึ่งนะ ประมาณทิศหนึ่งเนาะพ่อเนาะ บ่ฮอด บ่ฮอด จะบอกไปก่อนว่า เออ พ่อผู้เฮ็ดนี่แหละผู้เดียว แม่นเลย มันก็บ่ไหวแล้วผู้เดียว ทิศหนึ่งก็ดี ดีที่ไหน สองทิศก็ดี สามทิศก็ดี น่า ว่าพ่ออยู่เฮือนบ่ เออ อยู่เฮือนเจ้าหั่น เฮือนพ่อบ่มี อยู่เฮือนนี่บ่ เฮือนพ่อบ่แล้วจักเทื่อเด้เนาะ กลางอย่างมีแต่เสาเป็นนี่แหละนี่ ได้นอนคืนนี้คักบ่ นอนกระตุกหน่อย คักตก หนาวว่ะ หนาวแล้วแจ้งเลย หนาวแล้วก็อยากแจ้งไง เพิ่นว่าหนาวบ่ ลมเข้าได้แล้วเนาะ โอ้ ลมเข้าเลย เฮาห่มผ้านี่ หนาวประสาท บ่คือนอนเฮือนโตเด้เฮ้ย เนาะพ่อเนาะ แม่น อุ่นแล้ว เออ คือว่าได้เตียงใหม่บ่ ได้ โอ้ คักแล้วบัดนี้ แลงมานอนเตียงแล้วเจ้า เออ ฝันเอาเลขแล้วตอนแลงเด้อ เขายันตกเตียงก็พอแล้ว เป็นอะไรนะ นอนครัว เจ้าก็นอนทางฟ้า เอาเข่าคุงพาเลยเนาะพ่อเนาะ เขานอนครัว เจ้าเอาเข่าคุงพาเด้อหล่ะเด้อ คุงพาแล้ว แต่เขานอนขวางข้างพี่ เจ้าก็นอนเบื้องฟ้าเด้ มันจึงบ่ตก ก็เพื่อสิตกก็ฮู้เมื่ออยู่ดอกเอ้ย บ่ว่าดอก ก็ได้ ก็ได้นอนเลย สิลงนำผ้าห่มเลยบ่ ก็ได้นอนเลย หลับเลย บ่ว่าติเฮ้ย เออ ไปแล้วมันบ่หนาวปานใด โดย ลมเช้า แม่นแหละ มื้อนี้อากาศก็โอเคอยู่เนาะพ่อเนาะ เริ่มเปลี่ยนเกิบ ไปเปลี่ยนเกิบก่อนนะ โดย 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 เดี๋ยวนั่งลมกับเพิ่นก่อน เออ ลมกับสายฟ้า เออ เดี๋ยวไปเปลี่ยนเกิบอยู่เที่ยง เออ เออ อยู่ตู้ เป็นอะไรเฮ้ย ในจิตในใจตัวเป็นอะไร บ่ หึ บ่สายฟ้าคนหล่อ คิดฮอดแม่บ่ คิดฮอดแม่สุกบ่ ตอนนี้สิมาเอาแม่สุกตอนนี้นะ วันนี้ได้ซะ แล้วก็มานอนเลย นอนเลย แม่สุกพานอน เอ้ยเนาะ อ่ะ อึบ โอเค เอา กราบทักทายสบายดีเด้อ พ่อแม่พี่น้องเด้อ สบายดีอีกเทื่อหนึ่งเนาะหล่ะเนาะ เออ คิดฮอดแม่สุกบ่ แม่สุก บ่ล่ะ แล้วยังซักเครื่อง ยันเมือบ่มื้อนี้ เฮ็ดตอนแลงติ เออ ยันตอนแลงพุ้น ยันแม่น ลาวยังซักเครื่องบ่ซ่างให้ลาวอยู่ เจ้า ข้อยว่าแล้ว เจ้าบ่อยู่เฮือนแค่บ่ซ่างมา แม่นบ่ ติดแล้วว่าพี่น้องเอ้ย แบบสายฟ้านี่เป็นเด็กที่ว่าขาดความอบอุ่นหั้นนะพ่อแม่พี่น้อง ถ้าว่าได้อยู่กับพ่อซ่างแม่ซ่างก็คือแบบพ่อแม่แท้ๆนี่แหละ เพราะว่านอนนำกันอยู่นำกันหั้นนะ คือเลยว่าไปไสก็อยากไปนำ ถ้าว่าเพิ่นบ่อยู่มื้อหนึ่งก็อยู่บ่ม่วนเลยเนาะหำเนาะ แม่นบ่ แม่นบ่ ติดแล้ว ก็บ่ติเพิ่นพ่อแม่พี่น้องเอ้ย ตามเด็กน้อยหั้นแหละ เพราะว่าหยัง สายฟ้านี่แบบ พวกเพิ่นก็เบิ่งแบบคือลูกนี่แหละ หาข้าวหาน้ำให้กินเนาะสายฟ้าเนาะ มื้อเช้าเฮาว่าสิลงนำน้อง มันเย็นโพด เฮาก็เลยบ่ได้ลง เลย จ้อยก็หนาวอีกนี่ เฮาถือส่งมามื้อนี้ เออ สายฟ้า อ้ายมีเรื่องหนึ่งอยากถามเจ้าเลย เป็นหยัง เป็นหยัง เดี๋ยวนี้มีแบบผู้ใหญ่เพิ่นถามมาว่า อยากให้เจ้าเข้าโรงเรียน โอเคอยู่ติ แค่อยากเข้าแล้วเนาะ เจ้าขี่รถถีบไปได้บ่ล่ะ รถถีบดังบ่ เออ กะแปง เพราะว่าหยัง ถ้าว่าไปเรียนอยู่นั่นกะ เออ สิโอเคกว่าเนาะ เจ้าสิไปเข้าห้องใดเลยซะพะ ยังบ่ฮู้ แต่กี้จะเข้าห้องใดซะ แต่กี้หาเจ้าเคยไปเนาะหล่ะเนาะ ไป โรงเรียนกะแถวร้านขายขนมหั่นแม่นบ่ ได้ ใกล้ๆกันพ่อแม่พี่น้องเอ้ย โรงเรียนสายฟ้ากะแถวขายขนมหั่นแหละ มีผู้ใหญ่เพิ่นแชทมาถามบ่าวบี้นี่แหละเนาะ ว่าอยากให้น้องสายฟ้านี่เข้าโรงเรียนว่าซั่น กะถ้าติดตามถ้าเบิ่งนำกันพ่อแม่พี่น้องเอ้ย ยังบ่ฮู้ปานใดเลย ในใจกะอยากให้น้องเพิ่นได้รับการศึกษาแหละเนาะ เพราะว่ามันเป็นสิ่งที่สำคัญหลายเนาะสายฟ้า โดย ฮู้อยู่บ่ จ้อยว่าผู้สาวเขียนมาบ่ โอ้ยบ่ อย่าแชทมาเด้อ ข้อยรำคาญเจ้าว่ะ ก็ว่าเขาบอกฮัก บ่ได้เนาะสายฟ้าเนาะ กะถ้าว่าน้องสายฟ้าได้เข้าโรงเรียนก็ถือว่าเป็นเรื่องที่ดีหลาย ขับขี่รถถีบไปนี่ได้อยู่ติเฮ้ย เออ บ่ จิ๊บๆบ่ ได้ ฮะ บ่ได้ปานใด อ้าว ใกล้ๆนี่ บ่ ย่านรถฮะ เลย ถ้าว่าย่านรถ ช่วงแรกๆเลยให้บุญทวีไปส่งก่อน สิไปได้อยู่บ่เนาะ ยังบ่ฮู้เลย ขนาดเจ้าน้อยได้ยังขี่ไปได้ล่ะ เจ้ากะเบิ่งสิได้อยู่บ่ เจ้าขี่แบบขอทาง เฮาออกหลายเทื่อแล้ว ออกทางใหญ่ เหี่ยวออกเป็น 10 20 ระวังเด้อเด้อ เข้าใจบ่ วลาที่น้องสิเลี้ยว สิหยังก็อันนั้นเด้อ สายฟ้า สายฟ้าสิไปซื้อขนม เขาก็ลงทางนั้น หมาพ่อช่างบ่นี่ โอ้ ตาแพงเนาะ นี่ นี่ เราเลี้ยงมาสามโต ขาว สายฟ้า เวลาที่เจ้าสิเลี้ยว เจ้าก็แนมเบิ่งรถก่อนเด้อหล่าเด้อ เวลาเจ้าไปโรงเรียนนี่จื่อติไปทางใด ไปทางนี้ ไปทางขวาเด้อ มาแล้วมาทางซ้าย โอเค เวลาสิเลี้ยวสิหยังก็เบิ่งรถคักแน่ ก็ถ้าเบิ่งถ้าลุ้นนำกันเนาะ พ่อแม่พี่น้องว่าเพิ่นสิได้เข้าโรงเรียนบ่ ก็ในใจของบ่าวบี้ก็อยากให้น้องเพิ่นนี่ได้รับการศึกษาเนาะ เพราะว่าหยัง บ่พอแบบ พอให้อ่านออกเขียนได้ พอให้ฮู้จักก็พอแล้วเนาะ สายฟ้าเนาะ บ่ถึงขั้นว่าสิอิหยังหลายดอก แต่ว่าตอนนี้ก็น้องเพิ่นก็ส่ำว่ายังบ่ได้อิหยังเลยแหละเนาะ สายฟ้า ก็บ่าวบี้ก็สอนให้น้อยเดียวหนึ่งก็พอได้ แต่ว่าอ่าน แต่ยังเขียนยังบ่เป็นซ้ำ นับเลขก็ยังบ่ฮอด 100 ซ้ำเนาะ สายฟ้าเนาะ ฮอดแล้ว บ่ฮอดซ้ำ ก็บ่ติเพิ่นเนาะ ถ้าเข้าไปก็ตอนนั้นก็ไปหลิ้นซื่อๆ บ่แม่นไปเข้าโรงเรียนซ้ำแม่นบ่ แค่เขาจะไหน เอาตอนตะกี้เด้เจ้าเข้า แม่นบ่ ถือว่าออกทางใหญ่นี่ออกหลายแล้วเนาะหล่ะเนาะ ออกเป็นหลายเทื่อแล้ว โอเค ออกทางใหญ่นี่หลายเทื่อแล้ว แบบเจ้าสามารถขับรถไปเองได้บ่ ฮอดโรงเรียน ได้ ได้อยู่ ได้อยู่เนาะ โอเค อยากเรียนบ่ เรียนอยู่ อยากเรียน คันย่างรถถีบเฮาบ่ฮู้เฮาเลาะแล้ว เออ ย่างรถถีบเฮาบ่ฮู้ เขาคือภาษาไปซื้อบัตรแล้ว ย่างรถ เคยไปฮอดซื้ออยู่ร้านค้าเองเลยแม่นบ่ โดย โอ้ ก็ถือว่าน้องเพิ่นก็ขี่ไปจนฮอดโรงเรียนแล้ว พ่อแม่พี่น้องเอ้ย เนาะ ร้านค้าน่ะก็โรงเรียนเลยแม่นบ่ล่ะ ร้านค้าตัวทางแบะ ร้านเวียดนี่เด้ แม่น แต่ว่าอ้ายบี้เคยไปพาเจ้าไปซื้อขนมตลอดเด้ เฮาไปแล้ว ฮอดแล้วเนาะ โดย ฮอดน่ะก็ถือว่าฮอดโรงเรียนแล้วแม่นบ่ แม่น ก็ถือว่าสายฟ้านี่สามารถขี่รถไปเองได้เนาะ ถ้าว่าได้เรียนฮอด สายฟ้านี่จะเข้าประมาณ ป.2 บ่ หรือ ป.3 เนี่ยเนาะ สายฟ้าเนาะ โดย เรียนจัก 2-3 ปีให้ฮอด ป.5 ก็โอเคแล้ว หรือว่าถ้าเป็นไปได้ก็จบพู้นแหละ จบมัธยมพู้นแหละเนาะ พ่อแม่พี่น้องเนาะ แต่ถ้าว่าระดับ ป.5 นี่ก็สามารถเข้าใจได้หลายอยู่ อ่านออกเขียนเป็นอยู่ เพราะว่าสายฟ้าก็เป็นเด็กน้อยที่ฉลาด เวลาถ้าว่าเจ้าได้ฮับ เจ้าได้ไปโรงเรียนอีหลีเด้อหล่ะเด้อ ตั้งใจเด้อ เข้าใจบ่ ให้เป็นได๋ เพราะว่าหยัง เพราะว่ามันจะเป็นเรื่องที่สำคัญที่สุด เวลาที่น้องใหญ่มาเด้อหล่ะเด้อ แม่นอยู่ว่าตอนยังน้อย โอ้ ว่าสิเรียนไปเฮ็ดหยังเด้ เรียนไปก็บ่มีหยังดอก อย่าเว้าได๋ บัดใหญ่มาเด้ เจ้าได้ใช้ได้หล่ะเอ้ย เด้อ โดย ได้ใช้ ได้บวกเลข ได้เขียนนั่นเขียนนี่แหละ เดี๋ยวนี้แฮงโทรศัพท์แฮงใช้เขียนเอาเนาะ พ่อพี่น้องเนาะ ถ้าว่าบ่ฮู้ เฮาสิเขียนเอาได้ซะบัด บ่ล่ะ อัดเสียงเอา แม่นอยู่อัดเสียง แต่บาดเขาเจ้าตอบมาเป็นคำ เป็นเขียนได้ซะ ตอบบ่เป็นแล้วเนาะ ก็มีแต่ถ้าเบิ่งนำกันเนาะ ว่าทางน้องเพิ่นนี่สิได้รับการศึกษาบ่ พ่อพี่น้อง ยังบ่ฮู้คือกัน ถ้าเบิ่งเนาะ สบายเนาะ แม่น กินข้าวแล้วเจ้า กินแล้วจะ กินกับหยัง แกงปลา แกงปลา เออ โอ้ มาบ้านพ่อช่างกินแต่ปลาเนาะ อาหารมีประโยชน์ ปลาตึกเอาเองบ่ พ่อช่างลงไปตึกแล้วเฮาไปถือขู่ให้เรา ไผน่ะ หมู่พ่อช่าง หมู่พ่อช่าง แม่นบ่ เออ กลับ กำลังสิพากันกลับเนาะ จักหน่อยก่อนเนาะ ไป แดดแฮมเลยบัดนี้ โอ้ ไปพุ้นไป โอเค ไปพี่น้องเอ้ย โอ้ย กำลังสิเกียมถงเกียมหยังกลับเด้นี่ เออ กลับไปเฮ็ดเวียกต่อเนาะพ่อเนาะ จักหน่อยก็ เกียมสว่าน เอาสว่านมาเมื่อคืนนี้ ฮะ ไป อยู่ ใช่น่ะ บ่ บ่เมือบ่ แม่สุกก็มาเลย เฮ้ย แม่สุก เออ ลงเมือแล้ว พอดีแล้วน่ะ มีสุกก็เมือบ่ แล้วเจ้าก็ถามเลย เมือพร้อมกันสามคนบ่ มันจะไอ้บี้ ไอ้สุกก็เมือนำเจ้าบ่ ไปแล้วแต่งเครื่อง เออ ไอ้บี้ก็สิเข้านาแพทย์พุ้นแหละทำไงเสื้อผ้า เมือแน่นอน ทาสีศพนี่แหละ เออ ทาสีศพ เนี่ย โธ่ เออ สบายดีเด้อ มีสุกเด้อกลับพร้อมพ่อช่างบ่ เออ บ่มีสุก มีสุก เมือพร้อมพ่อช่างบ่ ไปเมือ อ้าว จะอยู่นำลาวบ่บัดนี้ บ่ มันก็ เอ๊ะ เมือ เมือบ่ เมือกับเมือเอ้ย เมือพุ้นแหละเนาะ เมือพร้อมเจ้า เมือพร้อมไม้ ได้ เมือพร้อมไม้ก็ได้ แต่ไอ้บี้เข้านาแพทย์ได้ อ่ะ เข้าไปแฮง ไป บ่ลืม บ่ลืม ไปเอารถถีบ เออ โอเค ไปนาแพทย์ก่อน มีแรงผู้ ฟังเบิ่ง เดี๋ยวอ้ายไปถามร้านเขาเจ้าก่อนว่ามีใส่มันบ่ ใส่มันหัวแล้ววะ แม่นบ่ แม่นติ ใส่มันหัว เฮาก็ยังบ่ฮู้ว่าใส่มันหัวกะ น่ะ เมื่อนั้นเขียนสามเมื่อลมมันออก หรือว่ามันแวบไปซื่อบ่จัก เมื่อเฮาเขียนสามจับหมู่ หรือว่าซั่นน่ะ มื้ออื่นไอ้บี้ถือแบบกระแจหันมาแหละ ไอ้บี้หันเอาแต่ตีนมันไปจอด เพราะว่าไอ้บี้ขี่รถจักรเด้ เอาไปเบิดคันบ่ได้แม่นบ่ ได้ แม่นแล้วว่ะ มีแต่หันเอาตีนมันหั่นแหละ ไปจอดอยู่ร้านเพิ่น ให้เพิ่นจอดให้ มีแล้วกระแจ หันได้บ่เลย หันได้อยู่ มันครบบ่ มันมีหลายกระแจเติบใด กระแจมีครบอยู่ มีจักอัน กระแจนะ แม่น กระแจหันตีนมันออกนะบ่ แม่น มันมีสองอัน โอ้ย บ่ได้ดอก มันต้องมีกระแจน้อยอีก มีพวกกระแจ 10 กระแจหยังอีกเด้ หันวางเบรกมันหั่นเด้ล่ะ มันก็หลายอย่างอยู่ได้ ย้อนสองตีนเลย มีตีนเดียวได้มันบ่ แม่น ตีนหลังแล้ววะ โดย แม่น ตีนหลังนั่นแหละ มันมีเบรกมันนำเด้ มันต้อง ซั่นแหละ บัดเจ้ากลับขึ้นไปแล้วเจ้าถ่ายรูปมาให้อ้ายเบิ่งเด้อ โดย แล้วอ้ายสิถือกระแจไปถือเด้อ โดย แล้วอ้ายสิไปหันให้เจ้า โดย แล้วเอาไปจอด บ่าว บ่าว ต้องไปจอดบ่าวก่อนมื้อนี้ ยังบ่แล้ว ยังบ่แล้ว ได้แล้ว แล้ว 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 ยัง อ้ายโทรถามเราแล้ว เด็กลิ้นเลยได้บ่าวมันใหญ่ อยากได้แฮงบ่ โดย ไอ้บี้ซื้อว่าวให้แล บ่มาไปนี่อยู่เฝ้าเฮือน โอเคบ่ อยากเล่นว่าวแล้ว เออ แม่น เล่นว่าว บ่มีคนอยู่ได้ อ้ายก็จักสิอยู่หรือบ่เนาะ เออ เล่นว่าว เล่นว่าว โอเคบ่ ไปสร้างไอ้เรียกว่าว เออ เนี่ย เห็นบ่ มีสุกว่าว แล้วยังบ่ทันเฮ็ดเวียกแน่ เออ แล้วยังบ่ทันเฮ็ดเวียกเลย แม่นเลย เฮ้อ สายฟ้า ถ้าว่าเอามาสัญญากันก่อนมา ถ้าไอ้บี้ซื้อว่าวให้เลย สิเฝ้าเฮือน สิอยู่เฮือน โอเคบ่ ได้บ่ อีกแล้ว ฮะ อยากได้บ่าว บ่มาแบบนี้ได้ เพราะว่าเฮือนเฮาเด้ หมาแมวกินหยังล่ะเจ้ามาแบบนี้ มีคนเกือมันอยู่บ่ อีต้นมันได้ล่ะเอ้ย เนาะแม่สุกเนาะ หมาแมวมันแกะกินเองบ่เป็นเด้ อาหารแมวเจ้านะ แม่นแล้วว่ามันบ่คือเจ้าได้มีมือ เด้อ อยู่เฮือนเด้อ อีต้นมันได หมาแมวจะบ่ได้กินแหละเบิ่ง เออ เออ แม่เจ้าบ่มา มานำแม่บ่ มาเลย สายฟ้ามานำมาแม่ โอ้ยเนาะ แม่ในเวียงของ เจ้าก็บ่ซักนี่กะ เจ้าก็บ่ซัก คือมื้อวานนี่นะ เจ้าซักแต่เครื่อง เจ้าซักแต่เครื่องเจ้าเองอะ เจ้าซักเครื่องไปทางแล้วก็แล้วเลยเด้ เออ แต่มื้อวานนี่ก็ได้เมือนำกันนั่นแหละ เอ้า เราบ่เมือเลยก็สิเป็นหยังเอ้า เอ้า ก็อยาก เฮือนเราอยู่นี่ อยากให้เราเมือ อยากให้เราเมือเฮ็ดหยังแหละ เฮือนเราอยู่นี่เนาะ แม่สร้างเนาะ เออ เฮาก็อยากให้เราเมือ เออ เราอยู่นี่เฮ้ย เจ้าผู้ใดควรเมือเฮือนเจ้า เฮาก็อยากเมือ อ้าว บ่ได้ติเฮ้ยเดี๋ยวนี้ แต่จงพาเราเมือ โอ้ยเนาะเอ้ย คิดฮอดแม่บ่ บ่เฒ่าสายฟ้า ฮะ แม่บ่อยู่เลยนอนบ่หลับบ่เฮ้ย บ่สายฟ้า หยัง เอ้ย อยู่เฮือนเด้อหำเด้อ เด้อสายฟ้าเด้อ มาแล้วที่มัน ฮะ มาแล้วครีม เป็นอะไรน่ะ มาพี้ มาพี้ไว้ มาพี้ไว้ ไม่สั่งไว้ มาพี้สิถามนี่ ครีมตัวแม่นะฝากมาให้ครับบ่ เฮ้ย โอ้ ไว้ที่นั่งนี่ก็ได้ ไม่สั่ง มัน เออ มันจึงเห็นกัน โอเค มา เป็นอะไรทาครีมเลย โอ้ สปอร์ตได้สายฟ้าจึงท่วงเนาะ ครีมกันแดด แม่ยังว่าฝากมาให้ตอนนั้น กับพร้อมบ่าวลีนแหละเนาะ ตัวที่ว่าบ่าวบี้ก็ได้โคมไปพี่น้อย โอ้ แม่เอ้ย ถ้าว่าแม่เบิ่งคลิปนี้ก็ลาวทาเลยเด้อ นี่ขาว ขาวไวเลย เออ ขนม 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 โอ้ เนาะ สุดยอดเลย เป็นอะไร ขาวขึ้นอยู่ติ ทากะทามื้อแรกวะ มื้อนี้แหละ เออ โอเค อีกประมาณอาทิตย์หนึ่งพู้นแหละ มันก็ค่อยๆ ลอกออก แม่น เด้อ แม่น เราตากแดดสองอาทิตย์แหละ บ่ มันลอก มันสิค่อยๆ ลอกออก มันเป็นครีมหยังเกาะ ครีม เจ้าอ่านเบิ่งว่ามันเป็นครีมหยัง ครีมกันแดดเด้ โอ้ ครีมกันแดดบ่ โอเค เวลาเจ้าเฮ็ดเวียกเจ้าก็ทา เด้อ หน้ามันจึงสดใสหั้นแหละ เออ กันมันสิแดดใช่บ่ กัน กันมันสิแดดเบิดมื้อเบิดเว็นเลยบ่ แดดบ่แดด กันแดดมันสิแดดเบิดมื้อ แดด บ่แดด อยู่กับแม่บ่ เออ บ่อยู่ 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 เตรียมไปบ้าน เออ ไป มาสร้างสิกลับเลยได้บัดนี้ เออ แม่สุกนี่ยังบ่ได้กลับแม่นบ่ อ๋อ เออ มีแต่สายฟ้ากับพ่อสร้างเนาะ โอเค สิกลับเลยบ่นี่พ่อ โอเค โอเค กลับมื้อนี้เลยแล้ว มื้ออื่นเพิ่นจังสิมา มื้อใดเจ้ากลับซะแม่สร้าง มื้อฮือ อยู่เลยแหละ เออ โอ้ย อยู่เลย อยู่เลย เออ เออ อยู่เลย อันนี้บ่ อันนี้บ่สร้าง อันนี้แม่สุกอยู่เลย เอาแม่สุกอยู่เลย เมืองเจริญ แม่นบ่ เจริญแน่นอน เจริญไปไหน เอ้า คันเราอยู่นี่นะ เลิกเลยเราแล้ว เออ เจริญ แล้วเบิดเลยเด้ ยังติดกะโหลกห้องน้ำ เออ ถ้าบักล้อก็ติดกะโหลกห้องน้ำนี่ เมือแน่นอน เฮ็ดจังได๋กะ เออ สิลงยังก็ลงรถ เอาเมือแน่นอน บ่เมือเนาะแม่สุกเนาะ ให้พ่อสร้าง พ่อสร้างลาวสิเอาลูกมือลาวไปอีกคนหนึ่ง นี่ใช่ นี่ น้องพ่อสร้างเนาะ เออ เมือแน่นอน บ่เมือ แม่อยู่เลยข้าวก็บ่ได้นึ่ง เออ บ่ได้กิน แม่บ่อยู่นึ่งข้าวเฮ็ดกินให้กินอีก โอ้ เออ แม่ น้ำให้อาบอีก แม่สุกบ่ต้องเมือ แม่สุกเด้อ เมือ เมือ ให้สายฟ้าฝึกเลย เมือ เออ เมือ เฮ็ดเอง แม่น เฮ็ดแหละ แม่น ก็ ว้าว ก็ต้องตื่นจะแววก็ เฮ็ดเอง แม่นแหละ เฮ็ด ให้เสร็จให้เจ้าตลอดเนาะ เออ ต่อไปเจ้าก็อยู่คนเดียวได้บัดนี้เอ้ย เฒ่าสายฟ้าเอ้ย มาทัดสีเฮือนแล้ว เออ เฮ็ดเลี้ยงไก่เพิ่นปลูกไว้ จักหน่อยหมู่มามีให้หมู่กินแล้วก็เจ้า เออ พยายามเฮ็ดได้จ้ะ แม่นแหละ บ่มีไก่ ก็ต้มกิน ต้มกิน ไก่กินเอียเด้เลี้ยง บ่จักเลี้ยง เลี้ยงบ่เป็น ว่าแล้วสิเอามาเก็บลงไปไว้อยู่ คุมไว้อยู่ลุ่ม พอได้เก็บจักหน่อยมันเป็นดอกเป็นหมาก มันยัง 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 สายฟ้าสิเลี้ยงบ่ไก่สายฟ้า บ่อยากเลี้ยง เป็นหยัง เลี้ยงบ่เป็น อ้าว เลี้ยงไก่ก็บ่เป็นบัดนี้พ่อ เลี้ยงไก่มันมีคอกเกลือตื่นมา เออ ตื่นมายามมื้อเช้าก็เกลือแบบข้าวเหลือนะเนาะพ่อเนาะ แม่น กินข้าวอ่ะมันเหลือนะ ตัวที่ว่าซุมเจ้านึ่งแล้วนะ เอามาเกลือมัน มันกินง่ายอยู่ดอกไก่อ่ะ ตักแดด เออ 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 เอ้า โอเคเด้อบาดนี้เลย พอสิได้เดินทางเนาะพ่อเนาะ สายฟ้าก็สิเมือพร้อม เมือหรือบ่เมือ อยู่นำแม่สุก เมือ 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 บ่อยู่ บ่อยู่ เมือหรือบ่ หมาแมวยังบ่ได้กินหยังเลยนะ อีต้นมัน โอ้โห มันแหละ เฮา มันอยู่นำมัน โอ้ ว่าในนี่บ่ได้เด้อเฮ้ย ไปเมือ เมือนี่เลยเกลือหมาเกลือแมวเด้อล่ะเด้อ บ่ฮู้ เออ เบิดเนาะ เออ ใครแหละ อัดประตูบ่ได้ เฮ็ดจังว่ามันก็ปล่อยมันงัวเข้าไปพุ้นแหละ เพื่อนมันก็ย่างขึ้นได้แล้วงัวก็ บ่ได้เด้เฮ้ย ผู้น่ะจ้องแต่หน้าจอเนาะพ่อเนาะ เออ โทรหาได้เด้ บ่มา บ่มานี่ เออ แต่ว่าลูกเฮ็ดเวียกเฮ็ดงานเด้อ ให้ซื้อบัตรให้ เออ แอบจอบ เพิ่นปกติแล้วก็บ่ไปหั่นไปนี่ ก็ใครอยู่ เจ้ามาบ่ ซื้ออันนี้บัตรให้แน่บัตรหนึ่ง เพิ่นบอกให้ได้ แม่น โอ้ บอก ไป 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 บ่ แม่น ก็ได้เมือหนึ่ง เออ มื้ออื่นเมือ เมือสายฟ้า เมืออยู่เฮือนตัวเองพุ้นแหละ เด้อ บ่ ไป ไป เมือนำพ่อช่าง โอเค เดี๋ยวพ่อเด้อ เจ้า มา สบายดีเด้อพ่อเด้อ โดย โดย เอาให้พรก่อน ให้พรก่อนบาดหนึ่ง เออ มาก่อน มาก่อน เมือก่อน เดี๋ยวบายบายก่อนไว้ บ๊ายบาย โอเค ถือ ขอไมค์ให้ อุ้ย บ่เห็นเลย เขี่ยลงหลุมแล้ว เดี๋ยวๆๆ เก็บขึ้นมาให้หน่อย โอเค บ๊ายบายเด้อ เดินทางปลอดภัย โอ้ย ไปแล้ว ไปพี่น้องเอ้ย เพิ่นก็สิได้กลับพู้นแหละ กลับเมือเฮือนสายฟ้าพู้นแหละ สองพ่อลูกเพิ่นก็ติดเนาะ แม่ช่างเนาะ เด็กน้อยขาดความอบอุ่น แม่น ก็พ่อกับแม่แหละ แม่น เวลาได้อยู่นำเจ้าก็ส่ำพ่อส่ำแม่แหละเนาะ เพิ่นก็เนาะ แม่น ติดได้อยู่นำกัน นอนนำกัน แม่น มีหยังก็ ติดแหละ แม่นแหละ เออ ก็บ่ติเพิ่นเนาะ แม่ช่างเนาะ แต่เด็กน้อย ไปแล้วผม เออ บ๊ายบาย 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 ไปนี่แม่ช่าง มันสิบ้า บ้าน เห็นบ่ บ้านอันนั้น เออ บ้านกับบ้านปลาไหล เออ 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 มายังไง ไม่จัก โอเค เจ้าแม่โดนเลย ตำรวจจับอัน ไปแม่ ได้ ก็ได้ ได้ เอาใช้เงินนั่น เออ มาโดนเลยอยู่นี่แล้ว ไปไหม เออ ตำรวจจับเลย ตำรวจมาเลย ตำรวจจับกับ โอ้ยเนาะ ทหารจับ ขี้บ้าเอาให้พี่น้อง จ้อยมันมาลักนั่นนี่ ชุมเจ้าได้นี่ เออ ระวังเด้อ บ่มีเหล็ก บ่มีหยังตินี่ อ๋อ เออ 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 นี่ เอาดิ สายไฟนี่ มันยังน้อยหนึ่งมันขายได้ มันเอาเบิดได้พวกนี้นะ ขายแล้วนี่อัน แม่น เจ้า แม่นแล้วนี่ เคยแบบบ่ได้ไปใช้อัน เออ เจ้าก็ต้อง เจ้าอยู่เฮือนเจ้าก็แนมๆเบิ่งหน่อยเด้อ แม่น โอ้ ถือว่าอันตรายเด้อ ถ้าซุมเจ้าขึ้นไปเบิดพู้นก็เนาะ แม่น เพราะว่าบ่มีคนอยู่เฮือน พ่อแม่พี่น้องเอ้ย บ่มีคนอยู่ เออ โอ้ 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 แต่ว่าไปแม่เห็นแล้วก็หายแล้ว เออ แบบนี้มา หาจับนั่นจับนี่มันมาเนาะ บ่ค่อยอัน อยู่คนนั้น โอ้โห โรงเรียนมันนี่ ระวังเด้อกลางคืน แม่น มีโอกาสเสียได้นี่ เชื่อเฮาโลด ให้พ่อช่างหาวิธีแก้โลดนี่นะ เออ มีโอกาสเสียนี่ พ่อแม่พี่น้องเอ้ย สายไฟนี่ โลเลยมาพี่ อู้ แม่นยังเป็นเงินนี่มันเอาเบิดพวกนี้นะ หน่อย 5,000 10,000 มันก็เอา เอาไปแลกเอา ไปแล้ว 10,000 อัน โอ้ 5,000 กลัวได้นี่นะ เท่าขาย เท่าขาย 5,000 ตอนนั้นมันก็ขายเลยเนาะ มันของแนวมันบ่มีเด้ พวกอันนี้หั่น แม่น พวกยานี่ พวกยาเนาะ แม่น ปู่ก็ว่า ปู่ บ่มี บ่มี ข้อยไปเอิ้นหาเจ้า มื้อวานมื้อซืนนี่หั่น แม่นบ่ แม่น แล่นเลย ปู่ว่า โอ้ บ่มีแล้ว เจ้าเห็นข้อยบ่ เห็น ตอนแรกบ่ ตอนแรก เออ ตอน 5 โมงเลยข้อยไปย่างเมือกับแม่เด้ เออ ข้อยใส่หมวกกันน็อก ข้อยบ่ได้ยินดอกข้อยนะ เห็น มันค่ำ พี่ขึ้นรถอันนี้คันเด้ เออ เวลามันได้เนี่ยหัวกว่า เออ เอาวีนี่ว่า ชิงไวอีหลี จนอันนี้ โอ้ย ย่านได้ข้อย ย่านนี้หั่นเด้ แม่น ทางโค้งหั่นเด้ เออ รวยหั่น เฮา ตำกันหั่น เฮาก็ย่านอยู่หั่นแหละ จึงบ่อยากเมือค่ำแต่ละมื้อก็ แม่น เมือพยายามเมือแต่เว็น โอ้ คือว่าเบาดีแหละหั่น คือว่า มันมาหาสิลักเนาะ แม่ช่างเนาะ แม่น โอ้ เบาไปไทยเห็น ว่านี่อ่ะ ไปอยู่หานเด้ เออ โอ้ยดิ เพิ่นขับเรือ โอ้โห เออ ย่านข้อยย่าน แม่น ย่าน เอิ้นทีมงาน เจ็บไข้นี่แหละ โอ้ย ตามมันแล้วก็เห็นเลือดชะมันโค้งอัน อู้ย เห็น ตายบ่อยู่นะ ก็ว่าตายเลย เออ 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 โอ้ย ย่านเลยข้อย ไปโตเห็นว่านี่อ่ะ ไปเกาะนี่เด้ ปุ่มนี่ โลกครัวนี่ เออ ไปเฮ็ดหยังเกาะ ไปอันนั้น ไปก๊อป ก๊อปปี้ ก้มในนกครัว เออ และแดนไฟนี่เด้ แดนไฟนี่แหละ ป้าน้อยไปที่บ้าน ไปรวมอยู่พุ้น เลยเป็นเอาได้แบบนี้ ยื่นให้พ่อประตูอยู่นั่นแหละ เออ เออ เรียบร้อย แม่น ถือว่าแล้วเบิดแล้วเนาะ ให้เขาแล่นเขาเติมใหม่อีกเด้ อันนี้สำรองอันนี้ เออ เออ เรียบร้อยเบิด แม่น ต่อไปก็มีแต่เฮ็ดเฮือนแล้วบัดนี้เนาะ แม่น ประมาณ 2 อาทิตย์ ซุมเจ้าก็ได้ลงมาแล้ว อาทิตย์หนึ่ง 2 อาทิตย์ ประมาณนี้แหละ บางทีก็บ่ฮอดซ้ำเนาะ บ่ฮอดซ้ำนะ เพราะว่าติดกะโหลเนาะ แป๊บเดียว ติดกะโหลว่ามื้อหนึ่งหั่น มื้อหนึ่ง ห้องน้ำมาได้ แม่น โอ้ แสดงว่าบ่ฮอดอาทิตย์ได้ คันว่าแนวนั้นได้ บ่ฮอดดอก พอดีเลยเพิ่นเนาะ สิให้บ่ได้เว้า ก็บ่ติเพิ่น แม่น เด็กน้อยเนาะ แม่น เออ อยากมานำหั้นแหละ อยากมานำ อยากมานำก็บ่ให้มาแล้วบาดนี้ โอ้ เฝ้าเฮือนแหละ ไปอยู่เฮือนอ้ายอ่ะ เฮ็ดได้แล้ว อ้ายอ่ะ อ้ายก็ส่ำนั้นแหละ แม่น อ้ายบ่ส่ำน้องส่ำนาอ้ายนะ แม่น น้องมันยังฮู้จักเฮ็ดนั่นเฮ็ดนี่อยู่ อู้ย อ้ายอ่ะ แบบเขาเจ้าบ่มีคนบอกสอนนะ บ่มีแบบ แม่น แบบ อันนี้อะ เขาเจ้าใหญ่มาแบบนั้นเด้ ป้าเราอะเพิ่งมาเทื่อหนึ่ง ป้าฮะ แม่น ป้าเขา ป้าเขาก็บ่ปานใดกับเขาดอกติ แม่น เพราะว่าผิดกันกับแม่เขาเด้ แม่น เห็นได้แบบนี้เขาแฮงอันนั้นแหละ แม่น ก็เอาคนแห่เห็นอิจฉาแหละ ลูกหลานมีแหละ เออ ก็อย่าเพิ่นนะ เรื่องของเขาเจ้าตัวนะ แม่น เฮาบ่เกี่ยวดอก แม่น ก็มีแต่เจ้าก็พยายามแบบ แม่น บ่ให้น้องเพิ่นมานำแล้วบัดนี้เด้อ แม่น บ่เอามานำเด้อ บ่ให้เมือ บ่ให้เมือ เว้าแบบคำเด็ดขาดเลย เมือบ่ได้เด้ ข้อยก็ยากเวียกยากนั่นยากนี่เด้อ แม่น พยายามฝึกเอาแหละค่ะ ถ้าเฮาอยากมาก็ตามใจให้มาก็ น้องเพิ่นก็สิมานำตลอด ตลอดแบบนี้แหละ ถ้าว่าเฮา แม่น บ่เมือ แม่บ่ให้เมือ แม่คาเวียก แม่สิไปนั่นไปนี่ต่ออีก เคยเป็นไป เด้อ มีแต่เจ้า แม่น บอกเพิ่นแนวนั้นบัดนี้ บ่ให้เพิ่นมานำ โอเค มาได้ปะ พระช่างอันให้มา เอ้ย บ่ให้มา บ่ให้มา ถ้าให้มาก็มา แม่น ก็เคยเป็นนี่แหละ ก็มานำตลอดแบบนี้ แม่น น้องเพิ่นก็เด็กน้อยเนาะ แม่น สิฮู้คิดหยัง เฮาให้มานำก็มานำนั่นแหละ แม่นละวะ บ่มีผู้ใหญ่อยู่นำ แม่น ขาดความอบอุ่นเด้ แม่น อันนี้อะ แม่พระช่างเมือ แม่เมือมา คิดฮอดแล้ว เอาอะ คิดฮอดอะ คิดฮอดอะ ไปหาเขา มื้อหนึ่งมา เออ เล็กๆน้อยๆ แม่น สำหรับโอเค แม่น แต่ว่าสิมาอยู่แบบนี้ โอ้ ก็บ่ได้ เพราะว่าเฮือนก็ บ่ได้แหละ หมาแมวยังก็เต็มอยู่ แม่น มีแต่เจ้าเด็ดขาดเลยบัดนี้เด้อ แม่สุกเด้อ แม่น โอเค เดี๋ยวเฮาก็สิเดินทางก่อนเด้อบัดนี้เด้อ สบายดีเด้อแม่สุกเด้อ โดย ไปพี่น้องเอ้ย เดินทางต่อได้บัดนี้ ได้เข้าทางนาแพทย์พุ้นแล้ว เออ โอเค ไป ทางบ่าวบี้ก็สิได้เดินทางต่อบัดนี้ก็ เออ เด้อ ไว้พี่น้องเด้อ สำหรับคลิปนี้ก็เจอน้องสายฟ้าอยู่ที่เฮือนพ่อช่าง ก็มาถามเพิ่นนี่แหละ ไปแนวใดมาแนวใดเนาะ เพิ่นก็ได้กลับเมือแล้ว บัดนี้ก็บ่าวบี้ก็สิได้เดินทางต่อเด้อบัดนี้ เอ้า สำหรับคลิปนี้บ่าวบี้ก็สิได้ขอจบไว้เพียงส่ำนี้เด้อ พ่อแม่พี่น้องเด้อ อยู่ดีมีแฮงเบิดสู่ผู้สู่คน โชคหมานร่ำรวย สบายดี สบายดี